วัสดีค่ะ ห่างจากคลิปไปโดนโดนนะคะ วันนี้มาเบิ่งต่อจากคลิปที่แล้วที่ตัดกิ่งไปนะคะ คิดว่าจะเอาหมาก แต่ว่าบ่มีนะคะ ตัดไปแล้ว ปรากฏว่าบ่มีช่อดอกแล้วก็บ่มีหมาก นี่ค่ะ มีแต่กิ่งออกมาค่ะ แล้วก็มีมด มดแล้วก็เพลี้ยนะคะ มาดูฝั่งนี้ ฝั่งนี้ก็เหมือนกันค่ะ บ่มีช่อดอกนะคะ เดี๋ยวมื้อนี้สิลองตัดอีกกิ่งหนึ่ง ลองเบิ่งนะคะว่ามันอีได้มีช่อออกมาบ่ เดี๋ยวมาลองตัดฝั่งนี้เบิ่งนะคะ นี่นะคะ อันนี้คืออีกฝั่งหนึ่งนะคะ ตัดแล้วนะคะ เดี๋ยวรอเบิ่งว่ากิ่งนี้มันอีมีช่อบ่ ถ้ามีช่อกะสิแต่งกิ่งอื่นต่อนะคะ ปัญหาตอนนี้ก็คือว่ามันมีเพลี้ย แล้วก็มีมด บ่รู้มดเอาเพลี้ยมา หรือว่ามดมาซ่อยกินเพลี้ยนะคะ เพลี้ยหลายนะคะ เพลี้ยอิหยังก็บ่รู้ ผู้ใดมีคำแนะนำดีๆ ก็ซ่อยคอมเมนต์มาแหน่นะคะ บอกวิธีกำจัดเพลี้ยหรือว่าวิธีแต่งกิ่งที่ถูกต้อง เพราะว่าบ่เคยปลูกองุ่นนะคะ ลองปลูกเบิ่งครั้งแรก อีเบิ่งว่ามันอีได้ผลผลิตบ่ ก็มีคำถามมาว่าปลูกกลางแจ้งบ่นะคะ กลางแจ้งค่ะ บ่ได้มีมุงหลังคานะคะ นี่ ไม่มีหลังคา ปลูกแบบนี้เลยนะคะ ค่ะ เดี๋ยวคลิปหน้ามาเบิ่งกันต่อค่ะว่าอันที่ตัดไปกิ่งเนี่ย มันจะมีช่อดอกบ่นะคะ คลิปนี้เอาไว้ส่ำนี้จ้ะ